기아 모하비 자동차에 마이키를 장착하였습니다. 마이키는 순정 리모컨으로 원격 시동을 걸 수 있는 제품입니다. 순정 리모컨으로 원격 시동을 한번 걸어보도록 하겠습니다. 원격 시동은 닫힌 버튼을 더블 클릭하게 되면 원격 시동이 걸리게 되겠습니다. 원격 시동을 한번 걸어보도록 하겠습니다. 원격 시동이 걸렸습니다. 이 상태에서 원격 시동이 걸리면 원격 시동이 걸렸다는 크락션을 2번 울려주고요. 깜빡이가 튀게 됩니다. 이 상태에서 깜빡이가 튀기 시작하면 원격 시동을 해제할 수 있습니다. 원격 시동을 한번 해제해 보도록 하겠습니다. 원격 시동은 원격 시동을 건 것과 같이 리모컨의 닫힌 버튼을 더블 클릭하면 원격 시동이 꺼지게 되겠습니다. 원격 시동이 꺼졌습니다. 참고로 이 모하비는 2013년형 최신형 모하비입니다. 원격 시동 기능에 대해서 한번 알아보았습니다.